ޤިޔާމަތުގެ ޢަލާމާތްތައް އެކެއް. ޤިޔާމަތްދުވަސް އައުން ކައިރިވެއްޖެކަމަށް އަންގައިދޭ ނިޝާންތަކެއް ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ވާރިދުވެފައިވޭ. އެ ނިޝާންތަކަށް ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ނަމުން ނަން ދެވޭ. ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ އަމިއްލަ އިޚްތިޔާރުގަ މީސްތަކުން ކުރާނޭ ކަންތައްތަކާ، މީސްތަކުންގެ އިޚްތިޔާރެއް ނެތި މާތް ﷲ މެދުވެރިކުރައްވާ ކަންތައްތައްވެސް ވޭ. އަދި އޭގެ ތެރޭގަ ކުރުން ހުއްދަ ކަންތައްތަކާ ހުއްދަ ނޫން ކަންތައްތައްވެސް ވޭ. ޤިޔާމަތުގެ ޢަލާމާތްތައް ބެހޭ ބައިތައް. ޢަލާމާތްތަކުގެ ކުޑަ ބޮޑުމިނަށް ބަލާއިރު، ޤިޔާމަތުގެ ޢަލާމާތްތައް ދެ ބަޔަކަށް ބެހޭ. އެއީ، އެކެއް، ކުދި ޢަލާމާތްތައް. މިއީ ޤިޔާމަތްވުމުގެ ޒަމާންތަކެއް ކުރީއްސުރެ ފެންނަމުންދާނެ ނިޝާންތަކެއް. ދޭއް، ބޮޑެތި ޢަލާމާތްތައް. މިއީ ޤިޔާމަތްވާން ވަރަށް ކައިރިވުމުން ފެންނާނެ ނިޝާންތަކެއް. ޢަލާމާތްތައް ފާޅުވެފަވުމާ ނުވުމަށް ބަލާއިރު، ޤިޔާމަތުގެ ޢަލާމާތްތައް ތިން ބަޔަކަށް ބެހޭ. އެއީ، އެކެއް، ފާޅުވެ ނިމިފައިވާ ޢަލާމާތްތައް. މިއީ ހިނގާ ނިމިފައިވާ ކަންކަން. ދޭއް، ފާޅުވެފައިވާ އަދި ދެމިގެންދާ ޢަލާމާތްތައް. މިއީ ހިނގާފައިވާ އަދި އަދަށް ދާންދެން ވެސް ހިނގަމުންދާ ކަންކަން. ތިނެއް، ފާޅުވެފަ ނުވާ ޢަލާމާތްތައް. މިއީ މުސްތަޤްބަލުގަ ހިނގާން ހުރި ކަންކަން. ޤިޔާމަތުގެ ކުދި ޢަލާމާތްތައް. ޤިޔާމަތުގެ ކުދި ޢަލާމާތްތަކުގެ އަދަދު ނުހަނު ގިނަވެގެންވޭ. ބައެއް ޢިލްމުވެރިން އެފަދަ 57 ޢަލާމާތެއް ބަޔާންކުރައްވާފައިވޭ. އޭގެ ތެރެއިން ބައެއް ޢަލާމާތްތަކަކީ، އެކެއް، ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާއިގެން ފޮނުއްވުން. މިއީ ޤިޔާމަތްވާން ކައިރިވެއްޖެކަމުގެ ފުރަތަމަ ޢަލާމާތް. އެކަލޭގެފާނު ޙަދީޘްކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. ތިމަން ކަލޭގެފާނު ފޮނުއްވުނީ ތިމަން ކަލޭގެފާނާ ޤިޔާމަތްދުވަހާ މިފަދަ ގޮތަކަށޭ. އެގޮތަށް ޙަދީޘްކުރައްވާ، އެކަލޭގެފާނުގެ ދެ އިނގިލިފުޅަށް އިޝާރާތްކުރައްވާ، އެ ދެ އިނގިލިފުޅު ކައިރިކޮށްލެއްވި. ދޭއް، ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުން. ތިނެއް، ބައިތުލް މަޤްދިސް ފަތަޙަކުރެއްވުން. އެގޮތުން ޢުމަރުގެފާނުގެ ވެރިކަމުގަ ހިޖުރައިން 16 ވަނަ އަހަރުގަ އެތަން ފަތަޙަކުރެވުނު. ހަތަރެއް، މުދާ ގިނަވެ ޞަދަޤާތުގެ ބޭނުން ނުޖެހުން. އިބުނު ޙަޖަރު ވިދާޅުވެފަވަނީ މިކަން ހިނގާނީ މަހްދީގެފާނުގެ ޒަމާނުގަ ކަމަށް. އެއީ އެޒަމާނުގަ މުދާތައް ގިނަވެ ބިން އޭގެ ޚަޒާނާތައް ނެރެލާ ހިނދުގަ. ފަހެއް، ފިތުނަތައް ފާޅުވުން. ފިތުނަޔަކީ އުނދަގޫތަކާ އިމްތިޙާނުތައް. އެގޮތުން ޙައްޤާ ބާޠިލް އޮޅި، އީމާންކަމަށް ލޮޅުން އަރައިގެންދާ ފަދަ ބޮޑެތި އިމްތިޙާނުތަކާ ކުރިމަތިވާނެ. މިފަދަ ބައެއް ފިތުނަތަކުގެ ތެރޭގަ ޖަމަލު ހަނގުރާމަޔާ، ޞިއްފީނު ހަނގުރާމަޔާ، ޚަވާރިޖުންގެ ފިތުނަޔާ، ޤުރުއާނަކީ މަޚްލޫޤެކޭ ބުނެވުނު ފިތުނަ ހިމެނޭ. ހައެއް، ނަބީކަމަށް ދަޢުވާކުރާ ބަޔަކު ފާޅުވުން. أنت نبي؟ أجل، أنا نبي. ويأتيك الوحي. މީގެ ތެރެއިން އެއްބަޔަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ ފާޅުވެފައިވޭ. ހަތެއް، ޙިޖާޒުކަރައިން އަލިފާންގަނޑެއް ފާޅުވުން. އިބުނު ޙަޖަރު ވިދާޅުވެފަވަނީ ހިޖުރައިން 654 ވަނަ އަހަރު މަދީނާއިން ފާޅުވި ބޮޑު އަލިފާންގަނޑަކީ އެ އަލިފާންގަނޑު ކަމަށް ވެދާނޭ ކަމުގަ. އަށެއް، އަމާނާތްތެރިކަން ނެތިދިޔުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. އަމާނާތްތެރިކަން ނެތިގެން ގޮސްފިނަމަ، ޤިޔާމަތްދުވަހަށް އިންތިޒާރު ކުރާށޭ. ނުވައެއް، ޢިލްމު އުފުއްލެވި ޖާހިލުކަން ފާޅުވުން. ޢިލްމު އުފުއްލެވެނީ ޢިލްމުވެރިންގެ މަރުގެންނެވުމުގެ ޒަރިއްޔާއިން. ދެން އެޔާއެކު ޖާހިލުން ޢިލްމުވެރިންނަށްވެ، އެ ޖާހިލުންނަކީ ޢިލްމުވެރިންކަމުގަ މީސްތަކުން ބަލައިގަންނާނެ. އަދި ނަތީޖާއެއްގެ ގޮތުން އެމީހުން މަގުފުރެދި އެހެން މީހުން ވެސް މަގުފުރައްދާނެ. 10، ޒިނޭ ޢާއްމުވުން. އޭގެ ތެރެއިން ވެސް އެންމެ ނުރައްކާތެރިވެގެން ވަނީ ޒިނޭކުރުން ޙަލާލުކުރުން. 11، ރިބާ ޢާއްމުވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. މުދާ ހޯދިގޮތާ ގުޅޭގޮތުން، މުދާ ހޯދީ ޙަލާލު ގޮތުގަތޯ ނުވަތަ ޙަރާމް ގޮތުގަތޯ ފަރުވާލެއް ނުބަހައްޓާ ޒަމާނެއް މީސްތަކުންނަށް ކުރިމަތިވާނެ. 12، މިއުޒިކް ސާމާން ޙަލާލުކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގަ ބަޔަކު މީހުން ޒިނޭއާ، ފިރިހެނުންނަށް ފަށުވި ފޭރާމާ، ބަނގުރާއާ، މިއުޒިކް ސާމާނު ހުއްދަކުރާނެ. 13، މިސްކިތްތައް ޒީނަތްތެރިކުރުމުގަ ވާދަކުރުން. އަނަސްގެފާނު ވިދާޅުވެފަވަނީ އެގޮތުން މިސްކިތުގެ ބޭނުން ހިފަން ޖެހޭ ގޮތަށް ހިފުމަށް ވަރަށް ކުޑަކޮށް މެނުވީ އިސްކަން ނުދޭނޭ ކަމުގަ. 14، ދަށް ފަންތީގެ މީހުން އުސް އިމާރާތުގެ ވެރިންނަށްވުން. އިމާރާތްތައް އުސްކޮށް ހެދުމަކީ ޙަރާމް ކަމެއް ނޫން. އެހެންނަމަވެސް، އިމާރާތްތައް އުސްކޮށް ހެދުމުގަ އެކަކު އަނެކަކާ ވާދަޖެހުމީ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ޢަލާމާތެއް. އެހެނީ، ބަކަރި ހުއިހައްޕާ މީހުން ގެދޮރު އުސްކޮށް އިމާރާތް ކުރުމުގަ އެކަކު އަނެކަކާ ވާދަކުރަން ފެށުމީ ޤިޔާމަތުގެ ޢަލާމާތެއްކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޙަދީޘް ކުރައްވާފަ. 15، ޤަތުލުކުރުން ޢާއްމުވުން. މިއީ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކު ޤަތުލުކުރުމުގެ ވާހަކަ. ހަނގުރާމައިގަ މުސްލިމުން މުސްލިމުން ޤަތުލުކުރުމުގެ ވާހަކައެއް ނޫން. 16، ބިންހެލުންތައް ޢާއްމުވުން. އިބުނު ޙަޖަރު ވިދާޅުވެފަވަނީ، ބެލެވޭ ގޮތުގަ ބިންހެލުން އިތުރުވުމުގެ މުރާދަކީ، ފުޅާކޮށް ދެމިގެން ދާގޮތަށް ބިންހެލުންތައް އައުން ކަމުގަ. 17، އަންހެނުން ގިނަވެ، ފިރިހެނުން މަދުވުން. އެބަހީ، އަންހެން ދަރިން ލިބޭ ނިސްބަތް ގިނަވެ، ފިރިހެން ދަރިން ލިބޭ ނިސްބަތް މަދުވުން. އެއީ މާތް ﷲ ގެ މިންވަރުފުޅު، އެކަލާނގެ މެދުވެރިކުރައްވާ ކޯފާއެއް ނޫން. 18، ހަނގުރާމަޔަކާ ނުލާ ޤުސްޠަންޠީނިއްޔާ ފަތަޙަކުރުން. ޤުސްޠަންޠީނިއްޔާއަކީ ކުރީގެ ރޯމަނުންގެ ވެރިރަށް. މިހާރު އެއީ ތުރުކީގެ އިސްތަންބޫލް. މީގެ ކުރިން ޤުސްޠަންޠީނިއްޔާ ފަތަޙަކުރެވުނީ ހަނގުރާމަޔަކާ އެކުގަ. އެހެންނަމަވެސް، ޙަދީޘުން އެނގެން އޮތީ ފަހުޒަމާނުގަ ހަނގުރާމަޔަކާ ނުލާ އެތަން ފަތަޙަވެ، އެތާނގެ އަހުލުވެރިން އިސްލާމް ދީން ޤަބޫލުކުރާނެ ވާހަކަ. 19، ނުބައި ނުލަފާ މީހުން މަދީނާއިން ބޭރުކޮށްލެވުމާ، ފަހުޒަމާނުގަ އެ ރަށް ފަޅުވުން. 20، ގެފުޅު ތަޅާލުން. އެގޮތުން ފަހުޒަމާނުގަ މުސްލިމުން ހުސްވެ ދިޔުމަށްފަހު، ޙަބަޝާއިން، އެބަހީ ޔަމަނުން، ޒުއްސުވައިޤަތައިނި ނަމަކަށް ކިޔުނު މީހަކު ނުކުމެ ގެފުޅު ތަޅާލުން.